ครับพี่น้องครับ นี่คือหน้าโรงพยาบาลศรีนครินทร์นะครับ เบิ่งถนนในเมืองจังหวัดขอนแก่นครับ สวยงามมาก แล้วก็สะอาดสะอ้านตานะ นี่ก็คือเมืองหลวงของอีสานอีกเมืองหนึ่ง สำหรับพี่น้องแขกไปไทยมานะครับ เขาเจ้ามาเห็นแล้วก็ประทับใจ แล้วก็เป็นศูนย์รวมโรงงานหลายๆ อย่างนะครับ พี่น้องครับ ก็บ้านเมืองเพิ่นก็พัฒนาขึ้นได้เร็วครับ แล้วเจ้าพี่น้องเบิ่งเด้อ ถนนมันบ่แม่นสี่เลนเด้ มันหกเลน เจ็ดเลน แปดเลนพุ้นเด้นะ พุ้นเลนหนึ่งอยู่ขอบพุ้น เออ เก้าเลนบ่ ครับ เป็นเมืองน่าท่องเที่ยว น่าท่องเที่ยวอีกเมืองหนึ่งครับ จากภาคอีสานเฮานะครับ ก็คือมองเห็นความสะอาดสะอ้านกับสายตาของแขกไปไทยมานะครับ บ้านเฮาก็เป็นคนที่รักสะอาดนะครับ รักสะอาด เพราะว่าเอาหน้าเอาตานะครับ มันก็เลยเป็นประเพณีว่า เป็นเมืองที่สะอาดนั่นแหมครับ เนี่ยพี่น้องเบิ่งถนนนะครับ ครับ บ่มีขยะขยะอีหยังสิมาให้พี่น้องได้รำคาญหูรำคาญตา อันนี้ใกล้สิฮอดสามเหลี่ยมแล้ว นี่ ใกล้สิฮอดสามเหลี่ยมแล้ว พี่น้องเด้อ นี่ สิเป็นอุโมงค์ ทางพู้นแม่นตึกกำลังสร้างใหม่ นี่ เอาลงลอดอุโมงค์แล้วครับ สามเหลี่ยม รถแล่นทางเทิงก็มีเด้ แล้วก็ในเมืองก็มีนะครับ อันนี้คือความเจริญของจังหวัดขอนแก่นนะครับ รถมันหลาย เพิ่นก็เลยเฮ็ดแบบลอดอุโมงค์นั่นนะครับ เอา ให้พี่น้องได้ฮู้ได้เห็นว่าบ้านเฮาเมืองเฮานี่ก็เจริญก้าวหน้าไปไกลนะครับ เอาทะลุทางพี้บาดนี้ ทะลุออกไปจักหน่อยก็สิฮอดเป็นเซ็นทรัลบาดนี้ โอ้ย พี่น้องเอ้ย สะออนครับ บ้านเฮาเมืองเฮาบ่น้อยหน้าลำตาประเทศอื่นๆ นะครับ ก็คือจั่งพี่น้องได้เห็นนั่นแหละครับ เพราะว่าการค้าการขายความเจริญขึ้นนะครับ ว่าห้างสรรพสินค้า จักว่าห้างอีหยังแหน่ หลายหายหลายขาดนะครับ พี่น้องครับ นี่คือจังหวัดขอนแก่นเด้อพี่น้องเด้อ ให้พี่น้องเด้อเบิ่งนำกัน ทางหน้านี่แม่นเลี้ยวซ้ายนี่สิหักเข้าไป สิหักเข้าไปในเมืองเด้ สิ ศาลเจ้า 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 ศาลหลักเมือง เออ ศาลหลักเมือง สี่แยก ทางข้างนี่แม่นเซ็นทรัล นี่ เซ็นทรัล เซ็นทรัลเด้อ เอาไปแม่เจ้าก็สิเบรกให้ เออ ไป เออ เอา อันนี้ก็ซ้าย ซ้าย คันซ้ายนี่เข้าไปในเมืองมัน ไปประตูเมืองอีกเมืองหนึ่ง ไปหม่องศาลเจ้าบ่ ศาลเจ้าพ่อหลักเมืองเนาะ จังหวัดขอนแก่นเฮา นี่ครับ เบิ่งถนนแต่ละเส้นแต่ละทางพี่น้องครับ ความสะอาดสะอ้านแล้วก็กว้างขวาง ถึงรถหลายก็จริงครับ รถหลายก็จริง แต่มันบ่ถึงกับไอ้ติดอยู่แหง็กอยู่เลยนะครับ แต่มันถนนมันระบายรถได้นั่นนะ ระบายรถทันได้นะครับ อันนี้คือประเทศไทยนะครับ ประเทศไทย ส่วนหนึ่งของภาคอีสาน จังหวัดที่สวยงามมาก แล้วก็คนนักท่องเที่ยวมาเยอะนะครับ นี่ศาลหลักเมืองข้างหน้านี่เนาะ เออ นั่นครับ เพิ่นก็มาบูรณะใหม่ใหญ่ขึ้นครับ แล้วก็ตึกข้างหน้านี่ก็มันตึกอีหยังเนาะนี่ ตึกขึ้นมาใหม่ ผมก็จำบ่ได้ว่าตึกอีหยังมื้อนี้ก็ได้ เอา นี่คือในเมือง ในเมืองเด้อ ข้างหน้า ข้างหน้าเลยก็สิเป็นสี่แยก ไปพุ้นไปโรงพยาบาลศูนย์ เออ ถ้าตรงไปพุ้นก็สิเป็นโรงพยาบาลศูนย์ใหญ่ ถ้าซ้ายออกไป มันก็สิไปทาง บขส. ทางสถานีตำรวจ เลี้ยวซ้ายไปทางแกรนด์อินน์เมื่อกี้ โรงแรมแกรนด์อินน์นะครับ จื่อได้เบิดเลย โอ้ มันก็เคยมาดู ก็จื่อได้แล้ว นี่ทางขวามันโรงหนังตะกี้ ฮู้มื้อบ่ฮู้มื้อ จักว่าเขาเจ้าตบถือบ่ทันตบตลอดโรงหนัง เอา ไปข้างหน้าเนี่ยแม่นวัดหยังเนาะ ศรีจันทร์ แม่นบ่ ถนน วัดอันอาจารย์เทพพรมาเปิดวิกอยู่นี่ ลาวบ่ฮู้จักว่าเพลงลาวดังนะ วิกแตกนะ รู้สึกว่าเพลงลาวใหม่ๆ เนี่ย ลาวบ่ฮู้จักว่าเพลงลาวดัง ลาวบอก โอ้ย สังกะสีม้างถิ่มเบิดแล้วว่า เขาม้าง คนมันบรรจุคนบ่พอ นี่แหละ ที่วัดนี่แหละ ที่เขามาอยู่ถนนศรีจันทร์ เออ เป็นวัดศรี นี่ละวัดนี่ละ ตะกี้ วัดของพี่ออละมาปิด บ่มาปิดวิกงานประจำปีน่ะนะ ศรีจันทร์ คือความสะอาดเนี่ยเขาจะอันดับหนึ่งเลยแหละครับ เมืองขอนแก่น เมืองขอนแก่นเฮานี่ ผู้สิขายตึกก็มี ผู้ใดอยู่ใดก็มาเอา เขาเจ้าขายอยู่หั่น เขาเจ้าเบื่อในเมืองแล้ว เขาเจ้าสิไปอยู่บ้านนอกนะ ติดป้าย ไปนะ ขายว่าซั่น อ๋อ ก็จั่งซี้ล่ะพี่น้องครับ บ้านเฮาเจริญก้าวหน้าไป พัฒนากันไปเรื่อยๆ อยู่ไสก็เห็นเบิด เจ้าโลกฟ้านี่ก็ได้ อยู่ประเทศนอกแก้งงอศอกบอกกันก็ได้ ซุมื้อนี้บ่แม่นเสียงตามสาย เสียงตามอากาศ ก็งึดเป็นแต่งึดจริงๆ เด็กน้อยรุ่นใหม่เก่งกว่าพ่อกว่าแม่หลาย โซเชียลต่างๆ นะครับ เครื่องไม้เครื่องมือพัฒนาบ้านเมืองก็เจริญคัก อ้าว อันนี้โลกมนุษย์นะครับ ฟังถึงแต่ว่า โอ้ย เจ้าก็จอดโดนพอน้อ รถคันแดงนี่ก็ได้ เขาไปฮอดทีบแล้ว ค่าหยอกกันอยู่บ่ นี่ก็เนาะ เอาทีเดียวก็เนาะพี่น้องเนาะ